우진이 일어나서 책 읽어요. 역시 오늘도 7시에 일어났어요. 왜? 어떤 거? 그거 뱅뱅이야. 뭐야? 뱅뱅이? 뱅뱅이 그거 미끄럼틀. 나가자. 아직 아빠 자. 아빠 안녕히 가세요. 얼려. 아빠 안녕히 가세요. 안녕히 가세요. 안녕히 가세요. 안녕히 가세요. 알았어. 가 오빠. 하나 고구마. 유진아 먹어봐. 맛있다니까? 블루베리 먹어. 쿵쿵 굴러봐요. 자, 어린이집 들어갑시다. 쭉쭉쭉. 그러니까. 찍을까? 해도 돼? 와.
김어지. 자, 슉 내려오세요. 우 잘했어요. 흔들흔들 흔들흔들. 우진아, 하늘 보고 싶어? 하늘 보고 싶어? 탕탕 털어 털어. 그렇지. 재밌어? 잘했어요. 보도. 당근 냠냠. 어? 칼 어디 갔지? 칼 어디 갔지? 왜? 칼 어디 갔나? 칼이 어디 갔지? 어? 어디 있어? 여기 있네. 어? 칼 어디 갔나? 포도 잘라야 되는데 어디 갔지? 어디 갔지? 칼이 어디 갔지? 나나 거기 있네. 까지 다 먹은 데 거기가 누르래. 조금. 불면 더 줄 거야? 아니면 식겨 그냥 지금? 아이, 저기 돼. 위에서 바로 시킬게. 어때? 아빠 하나만 줘, 하나만. 아니 하나만. 여기 있잖아. 하나만 줘, 하나만. 고.